พี่น้องเอ้ย ออกเดินทางแล้วจ้า เจอกันที่ปราจีนนะจ้า เดินทางแล้วจ้า ไปแล้วจ้า สุดอลังการ ปีนี้เสียงวิหค เคลื่อนพลออกจากสำนักงานครั้งยิ่งใหญ่ รับงานไกลเป็นครั้งแรกหลังจากที่เปิดฤดูกาล ขบวนรถทุกคันขับพาดผ่านหน้าบ้านบอสน้อยอ๊ะอาย ซึ่งมันเป็นภาพบรรยากาศเบิ่งแล้วขนหัวลุก ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือ มาพบมาพ้อกับเจเบาลาวคลิปเช้ามื้อนี้ เป็นเรื่องราวข้อมูลข่าวสารจากวงเสียงวิหค นกพงศกร และกะบอสน้อยอ๊ะอาย ท่านผู้ชม FC แฟนคลับ ตั้งแต่เปิดฤดูกาลมา เสียงวิหคกะสร้างกระแสความฮือฮาให้กับสังคมโซเชียล เป็นวงหมอลำน้องใหม่วงหนึ่ง แต่ว่ามีความเก่งกล้า สามารถมีการปรับปรุงแก้ไข บ่ว่าจะเป็นไฟ แสง สี เสียง เนาะ บ่ว่าจะเป็นเรื่องนักฮ้องนักร้อง มีคุณภาพมาเต็มร้อย ปีที่ 6 นี่เป็นปีเงินปีทองอีกปีหนึ่งของวงเสียงวิหคนกพงศกร ในค่ำคืนที่ผ่านมานี่ พากันเกณฑ์กำลังพลเตรียมพร้อมอยู่ที่สำนักงาน พร้อมแล้วกะล้อหมุนพัดผ่านบ้านของบอสน้อยอ๊ะอาย ทั้งย่าลำก็ได้ออกมายืนอยู่หน้าบ้านถ่ายคลิปรถพาดผ่านหน้าบ้าน มันเปรียบเสมือนว่า ขับมารายงานโตบอสน้อย เพื่อเอาฤกษ์เอาชัย รถขบวนแต่ละคันผ่านไปคันแล้วคันเล่า ซึ่งข้อยยืนเบิ่ง ข้อยนั่งเบิ่งคลิปแล้ว ข้อยก็ขนหนาวแตกเพือบ เพือบ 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 มันเป็นเหมือนกับว่าพัดผ่านหน้าของสิ่งดึงดูดเงินดึงดูดคำนะ พัดผ่านบ้านของน้องอ๊ะอาย ท่านผู้ชม FC แฟนคลับ ซึ่งที่ผ่านมาเจเบาลาวบ่ฮู้ได๋ บ่คิดบ่ฝันว่าทุกครั้งที่รถออกจากสำนักงานก็จะได้ผ่านหน้าบ้านบอสน้อยอ๊ะอายไป ซึ่งมันเป็นที่ตั้งที่เหมาะเจาะเหมาะสมที่สุดบ้านของน้องอ๊ะอาย สกุณาพร และสำหรับตัวน้องอ๊ะอายก็เกียมเครื่องเกียมของเต็มอยู่ในกลางบ้านนั่น รถพัดผ่านมาปุ๊บ ทั้งย่าลำก็เอิ้นอ๊ะอายทันที อ๊ะอายก็อยู่ชั้น 2 เนาะ ก็ลงมาขนเครื่องขึ้นรถตู้ ท่านผู้ชม FC แฟนคลับ มีขบวนรถบัสก็สี่ห้าคันหกคัน แล้วรถบอสน้อยอ๊ะอายก็เป็นรถตู้ที่จะมีคนขับมารับเอาโดยเฉพาะ ท่านผู้ชม FC แฟนคลับเอ้ย เห็นแบบนี้แล้วข้อยรู้สึกว่ามันเป็นสิริมงคลแหม คล้ายๆ คือว่ารถทุกคันเป็นขบวนออกจากสำนักงานมาพาดผ่านบ้านน้องอ๊ะอายน่ะ มันเป็นสิริมงคล ท่านผู้ชม FC แฟนคลับ อันนี้ข้อยรู้สึกแนวนั้นนะ คนอื่นจะรู้สึกแนวใดข้อยบ่ฮู้ รายละเอียดให้ทุกคนไปเบิ่งคลิปคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย พร้อมออกเดินทางแล้วนะคะ รถบัสห้าคัน หนึ่ง สอง สาม สี่ ห้า แล้วพี่น้องเอ้ย ออกเดินทางแล้วจ้า เจอกันที่ปราจีนนะจ้า เดินทางแล้วจ้า ไปแล้วจ้า ไอ้ อุ้มเอาให้เขา อยู่เว้ย อยู่นี่ ชุดบ่เอากลับมาเดี๋ยวบัดนี้ เดี๋ยวขึ้นไปนั่งเล่น นอนเลย โอ้ มีเรื่อง เอา คนยังไปเนี่ย เอาชุดมาพี่ บัตรทั้งหมด ทรัพย์สมบัติทั้งหมด เอาหมดบ้านยัง เอาหมดบ้านแล้ว นั่น ยังบัดนี้ บ่มีตก ยัดหลายบัดนี้ สบายเลย ไป เอายางมาใส่ฟันนะ ยางรถ มีแต่ยางในรถแล้ว เอาบ่ เดี๋ยวถอดให้ บาย พายุ วันนี้เราจะไปไหน วันนี้เราจะไปปราจีนบุรี ฮะ วันนี้จะไปปราจีนบุรีนะคะ ใช่เหรอ ใช่ค่ะ ใช่ไหม ใช่ไหม ใช่ ปราจีนนะคะ จังหวัดปราจีน จังหวัดปราจีน อำเภอกบินทร์บุรี อำเภอกบินทร์บุรีนะคะ บ้านตรอกปลาไหล บ้านตรอกปลาไหล ใช่ แล้วก็ต้องเดินทางไกลอีก 450 โล ใช่ ขอลาก่อน ไป นอนยาว เหย้ารถไถ ๆ โอ้ย เหย้ารถ นอนจังได๋สิเมา เหย้ารถแล้ว บ่เหย้าดอกยามคืน บ่มีน้ำเย็น แต่ เป็นว่าพักแรม วันนี้เราก็เดินทางไปกับสองย่านะครับ ย่าลำกับย่าแตง สี่ตาทั้งสี่คนเลยนะครับ แปดตาพุ่นเด้อนี่อยู่นี่ เอามีแตงเจ้าขึ้นหน้าเลยอะ ว้าย แดดเท่านั้นกูทาแป้งอย่างดี มาว่ากันหน้าเลยว่าซั่น ไป เดินทางกัน บ๊ายบาย ตอนนี้หิวมาก เบิ่งแล้วรู้สึกเป็นแนวใด สำหรับตัวข้อยเบิ่งแล้วรู้สึกว่าอบอุ่น บ้านเสียงวิหกนี่อยู่กันเตาะเมาะแตะแมะ อยู่กันแบบลูกแบบหลาน อยู่กันแบบหมู่แบบเพื่อน คือกับบอสนุบอสนกเว้านำกันแบบเสมอกัน และครั้งนี้ก็เป็นการออกงานไกลครั้งแรกในปีนี้ ท่านผู้ชม สีหน้าท่าทางของน้องอาอายกับย่าลำก็เบิ่งแล้วก็สิรู้สึกวิวๆ แหน่จักหน่อยหนึ่ง เพราะว่าหยัง เพราะบ่ได้เดินทางออกจากบ้านไกลขนาดนี้ก็เป็นเวลา 2-3 เดือน ท่านผู้ชม ใช้เวลาอยู่นำบ้านนำซอง และก็จะเห็นได้ว่าอยู่ทางเฮือนของอาอายเนาะ ก็จะมีคนมาเฝ้ามาดูแล ก็บ่ฮู้ว่าเป็นผู้ใด น่าจะเป็นปู่ของน้องอาอายหรือบ่ กับผู้หญิงคนหนึ่งน่าจะเป็นญาติกันบ่ ท่านผู้ชม FC แฟนคลับ สมัยก่อนนั้นเป็นเพียงแต่เฮือนเช่าเข้าซื้อ ก็บ่จำเป็นต้องให้มีคนมาเฝ้ามาเบิ่งมาแยง แต่มาปัจจุบันนี่นะ กลายเป็นทรัพย์สมบัติของตนเองแล้ว เวลาออกจากบ้านไปมันก็ต้องมีคนเฝ้าบ้านเฝ้าเฮือนเป็นเรื่องปกติ เพราะว่าสิ่งของที่เฮาซื้อมาใส่เนี่ยมันก็หลายขึ้นหลายขึ้น มีแต่ของมีค่า เพราะฉะนั้นแล้วก็ไปหน้าพะวงหลัง คันถ้าบ่มีคนมาเฝ้ามาดูแล ก็จะมีคนมาเฝ้ามาดูแลแล้ว ก็ได้เดินสายอย่างเต็มที่นะ ออกงานไกลครั้งแรกของปีนี้ ก็ขอให้ทุกคนหมานๆ เฮงๆ โดยเฉพาะบอสน้อยอาอาย ขอให้มีมาลัยหลั่งไหลเข้ามามื้อละหลักหมื่นก็แล้วกัน ท่านผู้ชม FC แฟนคลับเนาะ คลิปนี้เจเว้าลาวก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นคือแนวใดก็ส่งข่าวมาหาเจเว้าลาวทางใต้คอมเมนต์ได้ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี